Yeah. Okay. Okay. Yeah, yeah, yeah. 이 노래는 해금, yeah. 올라타봐 지금, yeah. 복작되는 리듬, 어쩌면 이 또한 또 다른 해금, yeah. 이 노래는 해금, yeah. 올라타봐 지금, yeah. 복작되는 리듬, 어쩌면 이 또한 또 다른 해금, yeah. 이 노래는 해금, yeah. 올라타봐 지금, yeah. 복작되는 리듬, 어쩌면 이 또한 또 다른 해금, yeah. 해석되는 자유, yeah. 개소리는 out, yeah. 표현들의 자유, 어쩌면 누군가의 조금 살고 그거한 자유일런지, 당신의 판단과 추측이 확실한 신념들이 있는지, 당신의 자유와 타인의 자유가 동일하다 믿는지, 그렇다면 주저 말고 올라타봐. 금지된 것들로 부투여해봐. 각자의 취향조차 이해들을 못하는 불행한 이 시대를 살아가는 이들을 위한 이 노래는 금지된 것을 푸는 것뿐이지. 허나 자유와 방종의 차이지만 부디 구분하길, yeah. 이 노래는 해금, 올라타봐 지금. 복작되는 리듬, 또 다른 해금. 이 노래는 해금, yeah. 올라타봐 지금, yeah. 복작되는 리듬, 어쩌면 이 또한 또 다른 해금, yeah. 이 노래는 해금, yeah. 올라타봐 지금, yeah. 복작되는 리듬, 어쩌면 이 또한 또 다른 해금. 쏟아지는 정보들은 상상의 자유들을 근절시킨 가동시의 사상의 통일성을 원해. 왜 내 머리 앞에 각종 오해주는 눈을 가리고 이제는 생각에 좌우조차 범해. 각종 논란들은 판단들의 혼란들을 야기시키고 또 쉴 틈 없이 생산되네. 과연을 금지시킨 건 무엇일까? 어쩌면 우리 자신 아닐까? 자본의 노예, 돈들의 노예, 중고심과 편견 혐오의 노예, 유튜브의 노예, 플렉스의 노예, 이기심과 탐욕이 미쳐나지네. 눈 감으면 편해, 모든 게 뻔해. 이득에 따라서 뻔히 갈리는 견해. 시기와 질투에 다들 말해 눈들이 먼해. 서로가 서로에게 족쇄를 거는 것도 모른 채 정보의 쓰나미에서 쓸려내려가지 말길. 우린 자유와 방종의 차이지만 모두 구분하니, yeah. 이 노래는 해금, 올라타봐 지금. 복작되는 리듬, 또 다른 해금. 이 노래는 해금, yeah. 올라타봐 지금, yeah. 복작되는 리듬, 어쩌면 이 또한 또 다른 해금, yeah. 이 노래는 해금, yeah. 올라타봐 지금, yeah. 복작되는 리듬, 어쩌면 이 또한 또 다른 해금, yeah. 이 노래는 해금, yeah. 올라타봐 지금, yeah. 복작되는 리듬, 어쩌면 이 또한 또 다른 해금, yeah. 이 노래는 해금, yeah. 올라타봐 지금, yeah. 복작되는 리듬, 어쩌면 이 또한 또 다른 해금, yeah.